모가꼬치게 모가꼬치게 승대리는 오늘도 꽃같다 승대리는 오늘도 꽃같다 승대리? 네? 어제 승대리? 네? 그 길에 간 수정 승대리? 네? 승대리? 네? 카피 단축키 컨트리 컨트롤키 뭐 그게 뭐였지? 승대리? 뭐하는거야? 승대리는 오늘도 꽃같다 일석이적 족밥나무 황당 무게 개싶사리 유아 독전 존낸씨름 언니 뭐 꽃 이름이예요? 존낸씨름 존낸씨름 한글자막 by 한효정